열대관입니다. 열대관. 우와. 와. 혜민아? 메기 봐. 와. 엄청 크다. 와. 유나 엄청 크지? 아빠 이거 사진 찍어. 찍고 있어. 아빠 이거 동영상 말고 사진 찍으라고. 와. 아빠 이거 저장해놔야 돼? 어디에 한번 저장. 보고 있어? 아빠 지금 저장해야 돼? 엄청 크다 이거 봐. 유나. 아빠 사진 엄청 큰 거 사진 찍어서 저장했지? 아빠 근데 이것도 저장했어. 지금 찍고 있어. 어마어마하게 크다. 너무하다 얘네들은 작은 아빠 됐어. 됐어? 아이고. 힘들다 힘들어. 동생 어딨어? 여기. 와 이거 뭐냐? 무슨 물고기냐? 맹그로브의 어류. 와. 여기는 꼭 찍어야 돼. 이거 찍고 있어. 산호초의 물고기다. 이거 저장해놔야 돼. 꼭. 알았어. 아빠 근데 여기 가까 있어. 다 찍어? 이거 이제? 와. 말미잘. 빨리 잘 나온다. 예? 그지? 야 이거 비켜봐. 우리 오리. 규민 TV에다 올려놔야겠네. 와. 아빠 이거. 잘 나오지? 아빠 근데 여기 더 가까이 있어. 보이지? 니모도 있나? 니모 있다. 니모. 어디랑? 여기 이거 찍어야 돼. 저장해야 돼. 꼭 이거. 하고 있어. 하고 있어. 이거 초면? 용량이 아예 다 초과되겠어. 됐어. 다른데 한번 볼까? 니모. 이거 만화에서 보던 니모 아니야? 와. 니모. 그럼 저기 니모. 진짜 니모네. 와. 됐다. 여기다. 이건 뭐야? 아빠 이제 단소 물고기. 이거 뭐야? 무슨 물고기야? 이거 레이저 피치. 레이저 PC? 레이저 나가나? 레이저 나가는 게 아니라 레이저 같아도 레이저. 이건 뭐야? 이거요 MJPT와 G. 커스. 와, 이건 뭐? 와, 진짜 물고기들 봐. 이제 여기 뱀장어. 이거 꼭 찍어야 돼. 뱀장어. 뭐야, 전기 뱀장어? 찍어? 뱀장어. 이건 잘 움직이네. 아빠 이거 찍었어? 뱀장어? 찍고 있어. 전기 일으키는 그거냐? 진짜로 보다니 처음이야. 저기 뱀장어. 저기 뱀장어. 여기서 제일 언니가 얘 뱀인 줄 알고. 여기 왔었는데 주세요. 여기 왔어. 가자. 그냥 내 전기 분장이면은 신발이 오빠 이거 찍어. 이건 뭐야? 아마존에 무리지어 사는 물고기?
와, 진짜 많다. 전기 맵장어 승민아. 전기 맵장어. 아빠 여기 앞에 있는 어. 가든일. 나도 가든일. 와. 신기하겠다. 여기는 없어질 수도 있잖아. 구멍이 팍 없어질 수도 있고 튀어나올 수도 있고. 아빠 여기 바다샘물 다 찍고 있구나. 아빠 여기가 있어. 효민아. 이거 뭐예요? 이름이? 이거요? 와. 그래서 위험한 거야. 이건 독화살 개구리네. 독화살 개구리. 개구리 보여? 네. 개구리 어디 있어? 여기. 어디? 있네 여기 개구리. 독화살 개구리. 여기는 멕시코 돌. 도롱뇽? 와, 도롱뇽. 나무 개구리. 아? 붉은 눈 나무 개구리 잘 안 보인다. 개구리가 어디가 있냐? 개구리야 어디 갔니? 어디 갔냐? 도망가나 안 보인다. 잘 안 보이지? 알았어 어디? 잠깐만 기다려 잠깐만. 올라가도 하는 거 아니에요. 뭐야 도마뱀 어디 가네? 여기. 여기 있다. 도마뱀? 안 보이네. 저기 있네. 여기 높이 있네. 와. 도마뱀 봐. 아빠 찍어. 찍고 있어. 잘 보인다. 아빠. 가자. 가자 아가. 아니 그 청개구리 찍어. 잠깐만. 유민아, 온 김에 찍고 가자. 목도리 개구리야. 어디 있어 개구리가? 목도리도 보면. 아이 이거 알겠다. 보자. 아마 아니. 개구리 안 보이네 이건. 이거 뭐야? 뱀 아니야? 저기 있는 것 같다. 저기 있네. 뱀. 오 뱀이다. 저기 있다. 잠깐만. 아나콘다다. 아빠 우와. 아빠 아나콘다야. 아빠 이거 찍어. 유민아 올라가면 안 돼. 여기 보인다. 아빠 보이지? 아빠 봐봐. 뱀 여기. 봐봐. 네, 찍어요. 보이죠? 아빠. 뭐야? 엄청 커. 아빠 이제 그 청개구리. 아니야 다큐멘터리야. 잠깐만 먼저 보고 있어. 여기다. 어디 있어? 독화살 개구리? 개구리의 독이 있어. 이건 뭐야? 붉은 눈 나오지? 붉은 눈 나무 개구리? 안 보인다 근데? 나안 보여. 몸 색깔이 초록색이라 잘 잠깐만. 안 보이는 건가? 이거 여기 있는 것 같다. 이거 아닌가? 안 보이네. 숨어 있는 것 같다. 이거 없는. 못 찾았어. 얘가 뭐 잘해봐. 아마존 나무 보아? 아빠 보아? 촬영. 야 어디 있어? 뱀이 어디 있어? 저기 움직이는 거 있죠? 뱀 있네 여기. 보인다 뱀. 보여 그지? 여기. 오케이. 토카이. 필리 저기 여기도 있어. 여기 있네. 와. 잘 보인다. 이구아나가 생겼다. 워터 드래곤이네. 아까 도마뱀 꼬리. 필리핀. 유민아 같이 돌아다녀. 아빠 여기. 여기 위에도 있어, 위에도. 있다.
아, 이거 아무것도 없어. 전시 준비 중이다. 아무것도 없어. 여기 지금 아무것도 이사 갔대. 아빠 일단 이거만 찍고. 없어? 이거랑 이거. 여기 이거는 이사 갔대. 거북목이 없잖아, 지금. 나중에 전시할 예정이야. 여자들이 제일. 뱀이야, 뱀. 와, 뱀이네. 뭐야? 무슨 뱀이야? 이거요? 그럼 줄꼬리뱀. 엄청 길다, 엄청 빨겠어. 아빠 이거 찍어야 돼? 우와, 뱀 2개 있어. 원시 준비 중. 원시 준비 중. 엄마가 지정하는 쪽에 뱀이 있었어. 엄마 다 보고 있어. 이건 뭐야? 이거요? 초록나무 비담배. 와, 초록나무 비단뱀? 여기 저기. 바로 앞에 있네, 그래도. 전에는 없었는데. 야, 와. 아빠 이거 아빠 팔이 있어. 팔이 있었는데 사라졌어. 아빠. 여기다. 앞에 잘 보고 가. 와, 야, 파도, 야, 물소리 봐라, 물. 아빠, 피라미가 있었는데? 아빠. 아, 이거 찍어줘? 인도 강의 우유죠? 아빠 이거 봤는데? 와, 소영어리래. 아빠 여기. 와. 뭐야, 가을이야? 네. 아. 웃고 있다. 아빠 인도네시아의 어류. 왜 이렇게 천천히 움직이냐? 여기도 왜 물고기 있냐? 아, 아무것도 없네. 미끄러우니까 조심해. 여기는 물기가 약간 묻었어. 아, 그래? 여기 어릴 때 많이 왔는데. 가끔 잡아야 돼, 뭘. 옛날 사람들. 뭘 잡아야 돼. 아, 힘들다. 여기 흔드는 데 잘 있어. 어. 우와, 여기 못 탄다고 했어. 아, 이거 됐어? 악어 보러 간다. 여기야, 악어 위에 있다. 악어 볼까? 와나봐, 잘 봐봐. 아빠는 누가 왜 다 봐? 악어 어딨어? 악어 숨어있는 안 보이네? 잠깐만요. 악어 어디 갔냐? 아빠? 잠깐만, 아빠 위로 한번 가볼게. 뭐야, 이거? 뭐 주는가 보다. 먹이 주는가 보다.
아닌데? 악어 어디 갔냐? 아까 이거 여기 있다. 악어? 나고 저 끝에 있고. 아, 저기 있네. 아빠 찍었지, 악어. 지금 찍고 있어. 조심해라. 밀대 있다. 아빠 이거 찍었지, 분명히 악어. 악어 여기 있네. 아빠. 와, 악어 봐. 악어. 물고기 주려고 오는가 보다. 그래? 와, 나하고 크네, 이거. 아빠 이제 아빠 악어 엄청 크다. 그래, 가자. 여기다 여기. 여긴 거북이잖아. 알다브라 육지거북. 거북이 여기 있다. 어디 갔어? 엄청 큰 거. 자고 있는지. 저기 있네, 거북이. 와우. 200kg. 거북이야, 뭔 벽돌이야. 왜 이렇게 커? 아빠 이거 찍어. 이제 끝났는갑다, 여긴. 와, 진짜 여기 숲을 봐. 정글 같다, 정글. 시누리가. 덥다? 땀나네 우리 어디. 레드카펫이네. 여기 에어컨 들어오네. 나 이제. 야, 규민아, 여기 좀 쉬자. 사막관. 좀 쉬어, 여기 사막관에서. 규민아. 와, 선인장 봐. 야, 여기 봐, 규민아. 와. 선인장이 진짜 아빠 키보다 크다. 아빠 여기는 못 구경했다고? 규민아. 뭐야? 자수정 비단뱀? 뭐야, 왜 이렇게 잘 안 보여, 이거? 아니 저기 있어. 와, 빛이 야, 구렁이 엄청 크다. 와, 이거 햇빛 야, 여기요. 비쳐가지고 잘 안 보이네. 어디에 있어? 아빠 아빠 여기 있어. 근데 잘 안 보여, 비쳐가지고. 아빠 엄청 커. 이렇게 하면 보여요. 여긴 보이네. 여기서 잘 보이네. 아빠 얘 엄청나게 엄청 잘 찍었어. 아빠 찍었어? 찍었어. 자, 레츠가 어디가 이건 뭐냐? 다이아몬드 방울뱀? 어딨어? 방울뱀 어디 갔냐? 이거. 여기 있다. 숨어 있었어. 와. 비장의 무기. 가자. 사막여우다. 애기다 애기. 사막여우? 사막여우다. 사막여우 애기. 아빠 찍고 있지? 사막여우 애기네. 와, 여우 자고 있는갑다. 여기 가? 규민아 일로 와. 가자. 애기 안녕. 멋있고 그래. 요거 알겠지? 요거 쓸래? 이제 선인장인데? 아빠 포장장이 엄청 크다. 완전 밀림이야. 쌀쌀공원은 없는 게 있다. 쌀쌀공원은 없는 게 있다. 재롱아 재밌어? 제이야 재밌어? 아른이 여기 탈래 그럼? 여기 탈래? 여기 선인장 봐. 엄청 크다. 이거. 아빠 이 나무 엄청 커. 뭐야, 이거? 뭔 나무야? 와, 엄청 위에 높네. 올라가지 마세요. 와.
엄청 높다. 이거 뭔 나무야 이거? 아프리 드라이미. 와, 아빠 이거. 아빠. 높이 봐. 아빠 이거. 야, 여기도? 와, 선인장 진짜 많다. 엄청 크다. 여기 있다. 아, 선인장. 아, 이게 뭐지? 아, 프레디도? 초원의 파수꾼 프레디도. 저기 있다, 프레디도. 어? 지키고 있다, 프레디도. 앞으로 한번 해볼까? 정면으로? 아빠 원래 얘 지키고 있어. 아빠 그리고 얘. 야, 잠깐 여기 잘 보자 한번. 프레디도. 아이고, 잠시만요. 어딨어? 저기 있었는데? 아, 저기 있다. 아, 도망갔네. 도망갔어. 여기 있네. 넌 딱 걸렸다. 먹고 있다. 하늘 쳐다보고. 잘 보인다. 민아, 뭐 먹고 있어? 보여? 잘 안 보이냐? 하늘에도 있네. 어이, 넌 딱 걸렸어. 프레디도. 여기 봐봐. 핸드폰 봐봐. 여기 보이지? 보이지? 엄마를 지켜. 아, 뭐 쳐다보고 있다, 프레디도. 민아, 봐봐. 아빠 핸드폰 봐봐. 이거 보면 잘 보여. 민아, 아빠 여기 거. 있잖아, 보여. 엄마 여기에서 지키고 있는 거. 프레디도 뭐 쳐다보고 있다. 갑시다유. 컴온 베이비. 컴온 베이비. 컴온 베이비. 아빠. 턱수영 도마뱀? 여기 턱수염 도마뱀. 와, 이거 엄청 많네. 식구들인가 보다. 아빠 이거. 아직 플레이트. 이건 뭐야? 가시. 우리 왕도마뱀. 얘네들이 우리가 촬영하는 거 아는 거 잘 나온다. 안녕. 도마뱀, 가시꼬리 왕도마뱀. 이거다. 아메리카 독도마뱀. 여기 있네. 와. 독도마뱀. 아빠. 응? 슬슬 내려가. 가자, 이제 본 거잖아. 여긴 지중해관. 아빠 여기에는 레퍼런스 있어. 레프라이트 뭐야? 배터리 없어지는 문제가 아니라 용량 없어. 백업 시켜야지. 유빈이가 좋아하는 파리지옥 저 앞에 있어. 가봐. 그래, 파리지옥. 책에서 많이 본 파리지옥. 파리지옥 우리 책에 나오는가? 옛날에 나왔잖아. 지중해관은 파리지옥 보면은 끝이고. 여기 있네. 여기 있다. 거기 가면 규민아. 여기 있다. 벌레 잡는 끈끈이 죽어. 이게 파리지옥 아니냐? 끈끈이 죽어. 여기 있는 파리지옥. 얘는 여기 한 개밖에 없어. 끈끈이 죽어. 그런 거 같아. 거기 있는. 어디냐? 안 보이냐? 여기 있다. 어디? 아빠. 여기다. 아빠 제가 방금 여기다. 어디 보여? 끈끈이 죽어? 어디 있어? 갈색 보이는. 작은가?
근데 엄마는 파리 지옥은 못 찾았어. 찾았는데. 저기 레펠레트다, 레펠레트. 어. 미안해. 어디? 레벨소가 어딨어? 여기 이거는 이거 헬리 암푸라 아닌데 레플라스인데 줄이 엄청 많았어. 아빠 이제 다른 데 가자. 정원. 기네토마토 얘네 토마토 개구리. 여기 있다. 아빠 기네토마토 개구리 여기 있다. 어때? 여기 동굴. 어딨냐 이거는. 동굴. 뭐야? 기네 토마토 개구리? 여기 동굴에 있어? 네. 와 뭐야? 등치 커. 등치 엄청 크다. 어때? 근데 우리보다는 더 확대해서 볼까? 엄청 크지? 와. 엄청 커. 여기는 어쩌고 저쩌고. 불도롱뇽. 어디 있어? 오래 사는 동용룡. 여기에도 귀뚜라미도 있대. 귀뚜라미. 이 도롱뇽 어디 숨어 있냐? 안 보이지? 나무 옆에 있어. 여기 있다. 어디? 어디? 노란색 검은색 보이세요? 어. 이거? 확대해서 보세요. 이거만- 보이죠? 이거 말하는 거야? 네, 이 노란색 이거. 아. 어디? 이거. 이 부분 여기 노란색. 아, 이거 보이지? 네. 노란색 여기 있네. 여기 노란색 부분. 네, 또 근데 저는 가까이 동데. 어딨어? 이거는 녹색 두꺼비인데 두꺼비가 이건 여기 있다. 어디? 아 여기 있네. 숨어 있네. 아빠 이게 여기. 화이트 청개구리? 화이트. 이건 어디 있을까요? 청개구리 찾아보세요. 어디 있나? 아 여기 뭐야? 귀뚜라미잖아 이거. 청개구리 어디 갔냐? 이사 갔나? 잠깐만요. 티처가 내가 저거 아니야? 아 저거? 위에 붙어 여기. 잠깐만. 위에 붙어 있는 거 맞지? 저건갑다. 맞네. 그지? 네. 그지 위에 거. 네, 이거 맞아요. 뭐 장식 같다. 와. 맞지? 저거 같아. 아빠 이거 맞아. 그지? 청개구리. 아빠 이거 매끈매끈하고 깨끗하다 했네. 호랑이가 뭐야? 호랑이 도롱뇽. 호랑이 도롱뇽. 여기 있다. 바로 보이네. 와 진짜 호랑이가 생겼다. 호랑이 우와 봐봐. 아빠 호랑이 돌무늬처럼 생겨서 호랑이 돌무늬. 세 마리, 네 마리 많이 있네. 아빠 네 마리. 여기다. 이제야. 전박이 도롱뇽. 이건 뭐야? 천박이 도룡뇽. 한번 비켜봐. 이건 어디 있을까요? 어디 있을까요? 잠깐만. 내가 천박이 귀뚜라미. 귀뚜라미가 천박이 도룡뇽. 나 이거는 진짜 천박이 도룡뇽 안 보인다. 아빠 그냥 이것만 찍고. 아빠 이거 찍었어? 어? 아빠 이것만 찍고 그냥 가자. 그래, 민규. 오케이. 가자. 안 보인다. 뭐야? 꿀벌? 꿀벌도 말을 한다. 와, 엄청 많다. 위에 진짜 많아. 와, 벌 진짜. 아빠. 너 구경 안 해? 벌 구경? 아빠. 너무 징그러워. 가장 많아. 아이고, 아이고. 죄송합니다. 아빠 이거 아빠 여기 아빠 진짜 있어. 이거 언제 생겼대? 진짜 상하네. 이렇게 봐봐. 아빠 거 이거 봐봐. 핸드폰.
이거 물고기, 찌꺼기 제거하는 장비래. 아빠 이제 끝. 끝? 오빠 여기야 여기 거기 말고 여기. 어? 네. 촬영 끝. 근데 왜 이거는 안 나? 아 그냥 남아야 돼. 게르와 상류. 이거는 뭐야? 중류. 중국인은 다 약간 좀 오래된 거 같은데 진짜. 엄마 찬조개 있다. 찬조개. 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 어? 뭐 아빠처럼 뭐라고? 아빠 좀 무거운데. 와 여기 되게 많다. 아빠 일로 와봐. 엄청 큰 놈 있어. 엄청 큰 줄 같다고. 아빠 진짜 가봐. 깜짝 놀래. 아빠 우하고 있잖아. 우하고 있다고? 아빠 이거 못 찍었어. 아빠처럼 우하고 있다. 우리 뽀뽀할 때처럼. 근데 이거. 그냥 아빠 일로 와봐. 아니. 아빠 이제 이거 봐. 찍었어 그거. 그러면 다 찍었어 그거. 아빠가 다 찍고 아빠 다 찍었어 일로 와. 찍고 왔어 아빠가. 아빠 여기 있는 다 찍어. 다 찍었어. 아 근데 소다를 못 찍었다. 어떤 거? 아 갔다 와서 찍을래 이거. 어떤 거? 이거요? 노롱뱀. 육패 뭐 있어 이건? 노롱뱀. 아 이건 어디 있는데 배? 여기요? 여기는 줄장기뱀. 이거 봐. 안 보이는구만. 이거 이상한 거 같아. 이건 누룩뱀 여기 있다. 누룩뱀은 바로 보이네. 누룩뱀 저거냐? 이거 아니에요. 여기 아래 있어요. 보여? 네. 어디? 안 보이나? 아 보여요. 보여? 네. 쌤 여기 뭐 좀 나 있는 거 있지요? 어디? 좀 여기 더 가까이 더. 보여? 잠깐만요. 안 보이는 거 같은데? 아 보인다 보인다. 가자. 아 왜 아까 전에 이거 찍었지? 알았어 나 찍었다고 해야 돼. 이제 여기다. 무당기 우리 이 지독한 놈. 야 지독한 놈. 아 지독한 놈 어딨다. 지독한 놈아. 무단개구리? 앞에. 나 안 보인다 진짜. 무단개구리 이거 숨었다 어디니? 숨었어? 맞아. 아빠 여기 이거나 찍어. 그래요. 안 보이는 건 이거만. 여기 있다 여기 붙어 있다. 아빠. 여기도 붙어 있어. 쟤는 청개구리 아니야? 거기잖아. 두꺼비 청개구리고 뭐. 저기. 또 다른 놈 두꺼비 청개구리 어딨냐? 청개구리 어디 있어? 여기. 아빠. 청개구리 저기 있다. 하나 더 있어요. 여기. 두꺼비. 이제 진짜 끝이다. 끝. 수달도 찍어 왔는데요. 수달. 아 수달? 아 밖에. 아 맞다 밖에 수달 있지? 아 이거 아빠 이거 xem. 자, 규민아 이거 찍었네. 뭐야? 살모사? 아까 온데 아냐? 근데 아까 온대. 살모사? 살모사 어디 있어? 할머니 집 여기. 아빠. 수달 있는 데냐? 아 무슨 냄새야 이거? 수달 어디 있어? 저기 있네. 수달 저기. 위로 올라갔어. 올라가자. 수달 저기 있잖아. 위에 여기 위에서 보이지? 올라가 보이라. 안 보여. 뒤에 멀리서 보면 뭐? 수달 위에서. 수달 여기 있다. 너무 눈부셔 보지 마. 아빠가 이따 보여줄게.
오늘은 수달이 밖으로 안 나와 있네. 여기는 물고기 장난친 데다. 기억나? 물고기 장난쳐. 여기는 물고기. 물고기 오늘은 없네. 옛날만큼 없다. 예전에 많았는데. 아빠. 응. 아니 뒤는. 진흙 많지? 아빠 여기에. 진짜 어디다? 어? 아빠 어? 여기 최대 움직인다. 그거 움직인 거 있지? 초달. 어. 아까 전에 그거 움직였어. 저기 있네, 위에. 예? 수달 움직이네. 없잖아요. 어. 뭐 하고 있대, 수달? 위에 없잖아요. 아빠가 이따 보여줄게. 위에 놀고 있구만, 수달. 엄청 많네, 수달 식구들. 어디요? 물 깨끗해졌다, 예전보다. 보이지? 여기에서 수련하고 있어. 온다, 앞으로. 어디? 촬영. 맞다. 앞으로 오고 있다, 수달. 아빠 초달에 움직인 거 처음 봤지? 오, 수달 보고 있다, 우리 보고 있다. 저기 있어, 저기 있어. 우와, 장난친다. 아빠. 어머, 있네. 맞아. 맞네? 네. 독수리 나온대. 독수리 보여? 독수리 안 보이는데? 여긴 독수리. 여기에 있었던 공방 전에 날아갔나? 아, 그네. 또 맹금류라고 써있네. 맹금류. 저기 있다. 저기 있네, 독수리. 봐봐. 뒤에 있다. 독수리 있다. 와. 독수리. 봐봐. 웅장하다. 날개 피고 있다. 헉, 날개 피고 있어. 와. 하늘의 왕은 뒤쪽에. 오! 와. 제키왕이다. 제키의 왕. 메이오믹스 엄마. 아이가 그거 해야지. 거기 장난치고 있다. 독수리. 끝이다. 오늘 재밌었나? 아빠. 오늘 재밌었어? 우리 규민아 가운데 서봐. 여기. 아빠, 내가 좋은 그거 찍지 말고 그냥 응. 와봐. 됐어. 규민이 인사 여기서 해줘야지. 아빠 촬영해주는데. 규민이 빨리. 빠빠 촬영 끝. 아빠 해줘. 안녕하세요. 여기 잠깐만. 됐다. 오케이. 이제 뭐야? 안 넣어. 응. 안녕. 규민이도 안녕. 네. 지금 국기관. 뭐야 이거? 와, 깜짝 놀랐네. 곰이 아니야, 곰. 와. 박제가 네, 박제. 만들어진 거네. 이건 뭐야? 구멍이다. 일로 와, 유나.
순록이네, 순록. 와, 이거 옛날 운막이네. 조상들이 사용했던. 에스키모인. 이게 뭐야? 세빈아 갈매기 보자, 갈매기. 토끼도 있네. 나그네쥐하고. 근데 깜짝 놀랐네. 깜짝 놀랐네. 너 눈 있는 사람은 누구야? 고개 숙여봐. 바꾸면 되니까 자 바꿔봐. 고개 숙여봐. 고개 숙여. 구멍이다 얼굴 대. 동영상인데. 하나, 둘, 셋. 짝. 하나, 둘, 셋. 동영상인데. 잠깐 아빠 사진 찍어줄게. 잘 잠깐. 찍었는데 말 다시 한번. 동영상이야 이거는. 하나, 북극곰? 우와, 엄청 크다. 뭐 있어? 귀신 있어 빨리 나와. 아무것도 없네 여긴. 북극곰이다. 뭐야 저 하늘에? 알맹이. 아빠 이제 여기다. 진짜 펭귄이다. 여기다. 여기 내려가자. 여기. 펭귄이다. 아쳐. 와, 펭귄 봐. 펭귄 가족. 펭귄 가족. 김민아 여기서가 더 잘 보인다. 김민아 여기가 잘 보여. 이 뒤로 올라와봐 김민아. 김민아 잘 보이지? 올라와봐. 내가 보여줄게. 이제 촬영 그만하고. 기지? 오케이. 고고. 이거 안 입을 거야? 안 입어? 입을. 하나 가져가. 저 초등인데. 응. 가져가. 너 안 입어? 입고 가야 되는 거 아니야? 원래 이거 먹고 가야 돼. 해줄게 잠깐. 너 여기다. 됐다. 멋있다. 가자. 박사 같다. 박사님. 연구소를 들어가는. 아빠 이거 어.
와, 개미 봐. 비켜봐, 좀 사진 찍으니까. 그러면. 얼굴 같이 맞추냐? 하나, 둘, 셋. 네, 이 정도. 아니 개미 있는데 가자. 규민, 여기 앉아. 앉아봐, 박사님 같이. 의자 앉아봐. 우리 규민이. 맛있는데, 안 움직이죠? 그래서? 우리 박사님 뭐 하십니까? 됐다. 킬러개미 머리다. 장님개미. 킬러개미, 장님개미. 군대개미. 와. 집게 턱개미. 어? 배짜기 개미. 근데 진짜 찍어볼 거는 아빠 이거 진짜 찍어. 광택불개미. 광택불개미. 여기는 잘 안 보인다. 이제 보이냐? 아, 여기서 보인다. 가시개, 뭐야, 가시개미. 아빠 여기 보이지 움직이는 거 움직이는 게 있어. 아빠 여기 일로 와봐. 빨리 여기 차가 먹고 있어. 여기 모든 벌레가 있다 있네. 이게 뭐 누가 먹는 거야? 아, 개미들? 개미들 사과 먹고 있구만. 아빠 일로 와봐. 개미들. 여기 빈집인데. 이쪽에 많지? 아빠 이거. 개미 귀신. 와. 개미 귀신. 여기 엄청 많다. 일본 왕개미. 언니가 수선을 가 먹어? 딱정벌레 먹. 이건 안 보인다? 근데 여기 툭툭. 여기가 없어 먹을까? 여기다. 아빠. 우리 개미 박사님. 와, 이렇게 올라가는 것 봐. 병정개미다. 와, 개미 봐. 아빠 여기까지 찍어야 돼? 여기 아래까지. 점점 가고 있다. 아빠 여기. 따라가서 한번 찍어보자. 아래. 더 아래. 저 아래? 아래로? 와. 와, 개미 엄청 많아. 여기. 진짜 길다. 이봐. 이거 보이잖아요. 엄청 큰 개미. 이파리 들고 가는구나. 바라보 있고. 한자로 엄청 큰 개미 있는데? 엄마, 여왕개미다. 와, 이파리 들고 간다. 아? 이파리 들고 가는 것 봐. 이것 좀 봐봐. 여왕개미 여기 있어. 옷을 들어 벗어서.
어? 뭐야, 언제 또 거기 들어갔어? 이파리 들고 여기 또 들어가네. 와, 이파리 들고 가는 개미 봐. 와, 기분아 보이냐? 보여? 여기에 이파리. 아빠 이거 여기서 찍어야 구덩이 들어간다. 어디요? 이파리 들고 구덩이로 들어가. 들어가네. 와, 들어갔다. 어디? 이파리 들고. 봐봐, 촬영했어. 이파리하고 들어가니까 내가 봤을 때는 이렇게 움직이는 것 같아, 이쪽으로. 와, 이 다 개미들이야. 엄청나네. 여덟 살. 앞으로 초등학교 들어가서 뭐 할 거야? 앞으로 초등학교 들어가서 하고 싶은 말 해봐. 어떻게 생활할 겁니까? 어? 규빈이 박사님 같네. 무슨 개미? 근대개미야? 이거 불개미, 이거는 불개미, 이거 이콩개. 아, 그래? 개미 박사님. 아빠, 응? 아빠 가자. 그래, 이제 가자. 아빠 앉아있지 말고 가자. 아빠.